3집 앨범 역성을 만들면서 가장 많은 메시지를 함축했던 노래고 제가 요즘 부르고 다니면서 가장 좋아하는 노래입니다. 아, 좋습니다. 제가 그리고 듣고 진짜 우리 승현 씨가 원 없이 사운드에 돈을 쓰고 있구나라고 느낄 수 있었던 그런 곡이기도 합니다. 승현 씨 밴드 멤버분들도 다 와주셨어요. 밴드 분들도 많으신데 늦은 밤 감사합니다, 여러분. 승현 씨도 라이브 속으로 이동해 주시고요. 오랜만에 별밤인데 지금 왜 보이는 라디오 안 나오지? 2146입니다. 어머니께서 노래 완성 얼굴이라고 했는데 보이는 라디오가 아니라니요 하셨는데 아쉬우시죠? 하지만 걱정하지 마십시오. 저희 이 코너는요 지금 약간 요새는 점점 좀 영상이 되게 잘 되고 있습니다만은 실시간 송출하는 게 뮤지션에게 조금 부담이 되는 경우가 있었어가지고 촬영을 해놓고 다음 주 목요일 별밤이 끝나고 MBC 라디오 유튜브 채널 노흐지에 공개가 됩니다. 그리고 항상 눈과 귀로 승현 씨 공연을 즐겼잖아요. 근데 이 라이브를 귀로만 듣는 거 분명히 색다른 경험이 될 거거든요. 그러니까 요즘 양해도 부탁드리고 하지만 듣고 나서 다들 와 귀로만 듣는 라이브 느낌 다르네요 해주시더라고요. 자, 승현 씨 이제 준비가 네, 됐습니다. 되셨군요. 그러면 박수로 청해 듣겠습니다. 이승윤의 폭포.
전설의 내일을 세우고 폐기물 해서 전기차의 새로운 미래를 만들고 아이들에게 희망의 세상을 열어주는 ESG 경영으로 더 큰 내일을 봅니다. IS 동서. 세상이 스마트해지는 사이 우리는 어두워졌는지도 모릅니다. 보이지 않는 곳에서 아파하고 눈물 흘리는 사람이 없도록 환인이 함께하겠습니다. 세상을 환하게 환인제야 환인제약